오른쪽입니다. This stop is 남산. 남산. 10년 동안 500만 이상 찾는다니까. 남은 데는 돈이 조금 작게 되죠. 근데 사람들은 어떻게 될지 모르는데 나중에 500만 원 차대로 급하게 벌써 돈을 쓸 때 생기죠. 그래서 나는 나가려고 안 했다니까. 저번 사건은 어떤 것도 못할 수 있는데 저번 사건은 모르는데 우리들끼리 돈이 그렇게 들어가면 나를 찾는 걸 나는 그렇게 내 사람들이 가는 확률이 그리 안 많거든. 그래서 정신이든 치매든 연금이든 사람들이 20년까지 안 간다고. 조금 중간에 마음이 되나보다 찾아보기 싫어. 그런데 못 찾아보면 꼭 해보시는 거죠. 그래서 한 500년, 600 찾는 또는 중간에 찾아보고 여러 번만 했잖아요. 도실역입니다. 내리실 문은 오른쪽입니다. This stop is 도실. 물 좋은 온천, 금정산 온천 레포츠로 가실 분은 도실역 1번 출구로 나가시기 바랍니다. 그러면 전화로 올려주고 안 보면 아니 무슨 소리지 원하는 것 같아서 이러면 오락하면 다르니까 일단 예예예 이번 역은 구서역입니다. 내리실 문은 오른쪽입니다. This stop is 구서.